बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के विश्व कल्याणकारी बच्चे, स्व परिवर्तन से विश्व परिवर्तन करने वाले विश्व परिवर्तक आत्माएं, बेहद के विशेष दादाजी के दिल तक तो नशीन ऐसे आत्मस्वरूप में स्थित होने वाले, आत्मस्वरूप में स्थित होके बेहद की कला के ब्रह्मांड में बेहद के दादाजी से कनेक्शन जोड़ के सच्चा सच्चा आत्मा और परमात्मा का कनेक्शन, बेहद के दादाजी का कनेक्शन, तो बेहद की पावर आएगी और बेहद के संकल्प काम करेंगे और बेहद की दुनिया में हर कोने कोने में वो संकल्प जाएंगे। कौन से संकल्प करने हैं? मन के अंदर आत्मा स्वरूप, अपने आप को आत्मा स्वरूप में स्थित करके और दादाजी के सामने जाना है। वहाँ बेहद की कला के परम धाम में दादाजी के मस्तक से एकदम महीन करंट की तरह पावर आ रही है। वो पावर जबरदस्त पावर है सच में। अगर वो पावर हमें एक सेकंड भी लग जाए, एक सेकंड का करोड़वा भाग भी अगर हमें लग जाए, तो हम एक सेकंड में ऊपर चले जाएं और सारी दुनिया का परिवर्तन कर सकते हैं। मगर मेरे बच्चे, लाडले प्यारे बच्चों, थोड़ी हिम्मत करो, थोड़ा महसूस करो, थोड़ा रिलैक्सेशन करो। जब तक रिलैक्सेशन नहीं करते परम धाम के रियल में सच्चा सच्चा अनुभव जब तक नहीं होता, तब तक वो चुंबकीय पावर नहीं आ सकती। और एक बात और है, ये विश्व परिवर्तन की जिम्मेवारी किसकी है? खाली बाप की नहीं है, ये बेहद के बच्चों की है, जिन्होंने बेहद का ज्ञान, बेहद के बापूजी से ज्ञान सुना है, बेहद का ज्ञान और बेहद की दुनिया की नॉलेज लिया है, परिवर्तन की विधि सीखी है, उन बच्चों की जिम्मेवारी है। जब तक हम रियलाइज नहीं करते, आत्मा और परमात्मा का कनेक्शन नहीं जुड़ता, तो कुछ रिजल्ट नहीं आता। मेरी बात कड़वी है मगर परम सत्य है। बहुत कड़वी बात कह रही हूँ मगर है परम सत्य। जब तक हमारे दादाजी से बेहद की कला के परम धाम में आत्मा और परमात्मा का कनेक्शन नहीं जुड़ता, तब तक माया नहीं छूट सकती। माया माना पांच तत्व, ये बहुत जरूरी है। ये समय को नज़दीक लाना है क्योंकि दुनिया के अंदर दुख इतने बढ़ गए हैं, तो समय को नज़दीक लाना है तो ये पुरुषार्थ बहुत जरूरी करना पड़ेगा। हम सब बेहद के जो बच्चे हैं, विशेष विश्व सेवाधारी हैं, तो सेवा कौन सी है? सेवा में एक पल भी हमारा वेस्ट ना जाए, ऐसी सेवा करनी है। तो यहाँ क्या लिखा है देखो, वाणिया समझ में किसको आएगी? जो माया में डूबे हुए हैं इनको वाणी समझ में नहीं आएगी। कितना भी समझाओ समझ में नहीं आएगी, क्योंकि बुद्धि का ताला माया बंद कर देती है। मजा तो तब है, आनंद तो तब है, सब कुछ होते भी माया में मोह ना हो, माया में लगाव ना हो, तो माया भी तुम्हारे सामने झुकेगी। तो यहाँ क्या लिखा है? विश्व परिवर्तन की जिम्मेवारी संगम युगी ब्राह्मणों की है। तो संगम युगी ब्राह्मण किसको कहेंगे?
जो संगम युगी ब्राह्मण है वो विशेष सेवाधारी है, ऐसे विशेष बच्चों को मैं जात प्यार और नमस्ते कहती हूँ। तो विश्व परिवर्तन की जिम्मेवारी संगम युगी ब्राह्मणों की है। तो संगम युगी मना जो बाप और बच्चों का मिलन होता है उसको संगम युग कहेंगे, और जो परिवर्तन एक तरफ जो किनारा है सागर के किनारे पर है, सागर के किनारे पर होली अंश है, होली अंश हीरे मोती चुगने वाले, ज्ञान के हीरे मोती लेने वाले, बेहद के वैरागी, क्या साधारण वैराग नहीं, बेहद के वैरागी, ऐसे विशेष संगम युगी ब्राह्मण है जो बाप के कदम पर कदम रखते हैं। बेहद का बाप बेहद का वैरागी है। मैं रहती हूँ ना बापू जी को देखती हूँ ना, बापू जी जैसा वैरागी कोई नहीं है, बेहद के वैरागी है बापू जी। उनकी महिमा इतनी है कि करते करते सागर को साई बनाओ, धरती को कागज बनाओ और पेड़ों की कलम बनाओ, तो बाप की महिमा बेहद के दादाजी की महिमा नहीं लिख सकते। ऐसे हमारे बापूजी हैं जिन्होंने हमको पढ़ाई पढ़ाई है, कितनी बड़ी वैल्यू है, अभी हम इस वैल्यू को नहीं जानते। बेहद के बच्चों की बहुत बड़ी वैल्यू है और बहुत बड़ी जिम्मेवारी भी है। तो जिम्मेवारी निभाने के लिए आसान तरीका है कि बेहद की कला में परमधाम में जाके और वहाँ से पावर, चुंबकीय पावर दादाजी से लेनी है, और वो पावर से हर जगह का, हर ब्रह्मांड का वायुमंडल बदलेगा, परिवर्तन होगा। तो जिन बच्चों को समझ में आ रहा है, अनुभूति हो रही है, रियलाइज़ हो रहा है, वो उनकी ड्यूटी है कि दूसरों को भी रियलाइज़ कराना है। तो विश्व परिवर्तन की जिम्मेवारी संगम युगी ब्राह्मणों की है। तो संगम योगी ब्राह्मण, ब्राह्मण संपूर्ण ब्राह्मण और हाफ कास्ट ब्राह्मण भी है, वो अलग है। बाप अपने ब्राह्मण कुल दीपकों को मिलने के लिए आए हैं। किसको मिलने आते हैं बापू जी? कुल दीपकों को, चैतन्य दीपकों की माला को देख रहे हैं। हर एक दीपक विश्व को रोशन करने वाले चैतन्य दीपक है। तो कैसी रोशनी देनी है विश्व को? सारे विश्व के अंदर परम तत्व को फैलाना है, परम तत्व को लाना है। परम तत्व जब आत्मा में आएंगे, आत्मा में आएंगे तो आत्मा के द्वारा हर जगह पर परम तत्व, परम तत्व, परम प्रकाश होगा। फिर क्या होगा? आत्मा को मुक्ति और जीवन मुक्ति देने के निमित्त बन जाएंगे चैतन्य दीपक। कितनी बड़ी जिम्मेवारी है सत्य सत्य ब्राह्मणों की। हर एक दीपक विश्व को रोशन करने वाले चैतन्य दीपक है। सर्व दीपकों को का संबंध एक जागती ज्योति से है। तो बेहद की कला के परम धाम में बापूजी से जो लाइट है, प्रकाश है, वो जागती ज्योति है, वो कभी भी अविनाशी ज्योति है। वो पल जो हम बापू जी से कनेक्शन जोड़ लेते हैं वो अविनाशी पल है। वो पल कैसे हैं? सुखदायी पल है, अविनाशी पल है। उन पलों की, मेरे लाडले प्यारे विशेष बच्चों, उन पलों की अनुभूति करो तो वो पल आपको आपके जीवन में सुख शांति भर देंगे और माया से दूर कर देंगे। माया आपको छू भी नहीं पाएगी। वैसे पल होंगे जो बाप और आप होंगे। सर्व दीपकों का संबंध एक जागती ज्योति से है। हर दीपक की रोशनी से विश्व का अंधकार मिटता हुआ रोशनी की झलक आ रही है। इस सीन को आप देख रहे हो, इस सीन को देखना है, खाली मुँह से बोलना नहीं है। जो सीन मैं आपको बता रही हूँ, इस सीन को अनुभूति करनी है, रियलाइज करना है। अगर रियलाइज नहीं किया तो हमारा समय वेस्ट चला गया। इसको बार बार सुनना है
और बार बार रिलैक्स करना है। हर दीपक की रोशनी से विश्व का अंधकार मिटता हुआ रोशनी की झलक आ रही है। हर दीपक की किरणें फैलती हुई विश्व के ऊपर प्रकाश की छत्रछाया बनी हुई है। ऐसा सुंदर दृश्य बाप दीपकों का देख रहे हैं। बेघत के बेघत की परम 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 महाशांति है, महाशांति है, महाशांति है। आज इतना ही बता रही हूँ, इसको अनुभव करना है वो बहुत ज़रूरी है, अनुभूति करनी सभी बच्चों के लिए। परम शांति, परम शांति। बेहद ब्राह्मणुलकु बेहद मा इच्चिनटुवंटि दिव्य संदेशमु संगमिगि ब्राह्मणुलु अंटे विश्व परिवर्तन चेसेवाळ्ळु स्वपरिवर्तन अयेटुवंटि वाळ्ळु अनेटुवंटि विषयान्नि स्पष्टंगा मा चेप्तू उन्नारु। బేహద్ పిల్లలకి బేహద్ పరం మహాశాంతి. బేహద్ విశ్వ కళ్యాణకారి స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసే విశేషమైనటువంటి బాపూజీ యొక్క హృదయ సింహాసనాధికారి ఆత్మస్వరూపంలో స్థిరంగా ఉండే ఆత్మలకి, ఆత్మస్వరూపంలో స్థితంగా ఉండి బేహద్ కళ బ్రహ్మాండంలోకి బేహద్ దాదాజీ యొక్క కనెక్షన్లో ఉంటూ, అనగా ఆల్మైటీ అథారిటీతోటి కనెక్షన్ జోడించి ఉండేటువంటి సత్యమైనటువంటి పిల్లలు, ఆత్మ పరమాత్మ యొక్క కనెక్షను బేహద్ దాదాజీ యొక్క కనెక్షను, బేహద్ పవర్, బేహద్ పవర్ హౌస్ నుండే వస్తుంది, బేహద్ సంకల్పం పనిచేస్తూ ఉంటుంది, బేహద్ ప్రపంచంలో ప్రతి చోట ఇదే పవర్ ఉంటుంది. అక్కడ పవర్ని విశ్వంలో అనంత విశ్వాల్లో పవర్ రూపంలో వ్యాపిస్తూ ఉంటుంది. మరి మీరు బేహద్ కళల పరంధామంలో ఏం సంకల్పం చేస్తున్నారు? అక్కడికి చేరుకున్నటువంటి మీరు మనసు లోపల తమ ఆత్మస్వరూపంలో స్థిరంగా ఉండి మరియు దాదాజీ ఎదురుగా కూర్చొని అక్కడ బేహద్ కళ పరంధామంలో దాదాజీ యొక్క మస్తకం నుండి ఏదైతే పవర్ హౌస్ నుంచి కరెంటు ఉంటుందో అదేవిధంగా లైట్ హౌస్, మైట్ హౌస్ బాపు దగ్గర నుండి ఆత్మిక కరెంట్, ఆధ్యాత్మిక కరెంట్ అది పవర్ రూపంలో ఆత్మలకి వచ్చేటువంటి జబర్దస్త్ పవర్. ఇది పరమ సత్యమైన పవరు, ఒక్క సెకండ్లో వచ్చేటువంటిది. సెకండ్లో కూడా కరబోం వంతు, కోట్ల వంతు భాగంగా ఇక్కడ ఈ భూమి మీదకు వస్తుంది. అంత పవరు వస్తే ఈ బ్రహ్మాండం డైల్యూట్ అయిపోతుంది, కోట్లల్లో ఒక భాగం మాత్రమే అని చెప్తూ ఉన్నారు. ఒక సెకండ్లో ఈ పవర్తోటి మీరు పైకి వెళ్ళగలుగుతూ ఉంటారు, ప్రపంచం మొత్తాన్ని కూడా పరివర్తన చేయగలుగుతారు. నా పిల్లలు అంటేనే అపురూపమైన పిల్లలు, ప్రియమైన పిల్లలు అని బాప్ అంటూ ఉంటారు. ధైర్యం తోటి సహయోగాన్ని తీసుకుంటూ అనుభవం పొందే ఆత్మలు. కొంచెం రియలైజేషన్ చేసుకోండి, ఎంతవరకు ఈ పవర్ రియలైజ్ కాదో అంతవరకు పరంధామం రియల్లోకి, సత్యమైన అనుభవంలోకి రానే రాదు. అక్కడ ఉన్నదే అయస్కాంతం యొక్క పవర్. ఇది విశ్వ పరివర్తన బాధ్యత తీసుకునేటువంటి పిల్లలు చేయాల్సిన సంకల్పం, పంపించాల్సిన పవర్. ఒక బాపుకే కాదు, బేహద్ పిల్లలకు కూడా ఈ బాధ్యత ఉంది. ఎవరైతే బేహద్ జ్ఞానాన్ని, బేహద్ బాపూజీని తెలుసుకున్నారో,
జ్ఞానం ద్వారా తండ్రిని గుర్తించారు. బేహద్ ప్రపంచం యొక్క నాలెడ్జ్ని విశ్వసించారు, ఫాలో చేస్తూ ఉన్నారు. వారికి పరివర్తన యొక్క విధి నేర్చుకోవటం అనేది జరుగుతుంది, పిల్లల యొక్క బాధ్యత. కనుక ఎంతవరకు పిల్లలు దీన్ని రియలైజ్ కారో అంతవరకు పవర్ని మీరు పంపించలేరు. ఆత్మ పరమాత్మల యొక్క కనెక్షన్ జోడించకపోతే రిజల్ట్ అనేది రానే రాదు. ఆత్మగా అనుకొని పరమాత్మ బాపుని తండ్రిని స్మృతి చేయటం, ఇది కఠినమైనటువంటి మాటే. అయినా బాపు మీద ప్రేమ ఉంటే, జ్ఞానం అర్థమైతే ఆటోమేటిక్గా చాలా ఈజీగా కనెక్షన్ని కలుపుకోగలుగుతారు, పరమ సత్యమైనటువంటి పవర్ని పొందగలుగుతారు. ఎంతవరకైతే దాదాజీ నుండి బేహద్ కళల పరంధామంలో ఆత్మగా అనుకొని కనెక్షన్ జోడించకపోతే మాయ నుండి విముక్తి పొందలేరు. మాయా అంటే పంచతత్వాలే కాబట్టి ఈ యొక్క కనెక్షన్ తప్పనిసరి సమయం దగ్గరికి తీసుకురావాలి. అంటే ప్రపంచం వాళ్ళ యొక్క దుఃఖాలను తొలగించాలి అంటే పిల్లలు ఈ బాధ్యత తీసుకోవాల్సిందే. బాపూజీ మాటిమాటి కథ చెప్తూ ఉంటారు, 108 మంది పిల్లలే ఈ కార్యక్రమాన్ని చేయగలరు అని. పురుషార్థం ఇదే, తప్పకుండా ఇప్పుడు చేయాల్సింది. మనమంతా బేహద్ పిల్లలము, బేహద్ విశ్వ సేవాదారులము అనే సంకల్పాన్ని, మాటని మీరు ఎప్పుడు మర్చిపోవద్దు. సేవలో ఒక్క సెకండ్ కూడా మనది వృధా కాకూడదు, ఇలాంటి సేవ చెయ్యాలి. ఇక్కడ అదే చెప్తూ ఉన్నారు, వాణిల్లో కూడా అదే అర్థం చేయిస్తూ ఉన్నారు. మాయలో అందరూ మునిగిపోయి ఉన్నారు. అందుకే వాణీలు, అవ్యక్త వాణీల యొక్క సూక్ష్మ అర్థాలు, లోతైన బేహద్ అర్థాలు గ్రహించలేకపోతూ ఉన్నారు. ఎంత చెప్పినా గ్రహించలేనటువంటి వాళ్ళని బుద్ధు, అంటే తెలివి లేని వాళ్ళని అని అంటూ ఉంటారు. అంటే వాళ్ళ యొక్క బుద్ధి తాళం పడిపోయింది, మాయ బంద్ చేసింది. అందుకనే అర్థం కావటంలా, ఎప్పుడైతే అర్థమవుతుందో అప్పుడే ఆనందాన్ని తీసుకోగలుగుతారు. అన్నీ ఉన్నప్పటికీ కూడా మాయ మోహంలో ఇరుక్కుపోవటమే అనేది బాపుకు దూరం చేస్తుంది. మాయ తగులుపాటు ఉన్న కారణం వల్ల మాయ మీకు లొంగటం లేదు. విశ్వ పరివర్తన బాధ్యత సంఘం యుగి బ్రాహ్మణుడి. సంఘం యుగి బ్రాహ్మణులను ఎవరిని అంటారు అంటే, ఎవరైతే ఆత్మా పరమాత్మల సంగమం, యుగ పరివర్తన సంగమం, బేహద్ దాదాజీ ద్వారా బేహద్ వారసత్వాన్ని పొందుతాము అనే విశ్వాసం ఎవరికైతే ఉంటుందో వారే బ్రాహ్మణులు, విశేష సేవాదారులు. విశేషమైనటువంటి ఆత్మలకు ప్రీస్మృతులు మరియు నమస్తే అని మా చెప్తూ ఉన్నారు. విశ్వ పరివర్తన బాధ్యత సంఘమేగి బ్రాహ్మణులదే. సంఘమేగంలో సంఘమేగంలో బేహద్ తండ్రి, బేహద్ పిల్లల యొక్క కలయిక జరుగుతూ ఉంది. ఇదే అసలు సిసలైన సంఘమేగము, పరివర్తన యుగము. మీరు ఒక ఒడ్డున ఉన్నారు, సముద్రం ఒడ్డున. సముద్రమంత జ్ఞానం, బేహద్ అనంతమైన జ్ఞానం. ఈ సముద్రంలో హోలీ హంసలై మీరు రత్నాలను ఏరుకోండి. రత్నాలు, వజ్రాలు, నిధులు, నిక్షేపాలు సముద్రంలో ఉంటాయి. జ్ఞానం అనేటువంటి ముత్యాలను తీసుకునేవాళ్ళు, జ్ఞాన రత్నాలను ఏరుకునేవాళ్ళు బేహద్ పిల్లలు. బేహద్ వైరాగీగా అయితే రత్నాలు దొరుకుతాయి. సాధారణ వైరాగి కాదు బేహద్ వైరాగి. విశేషమైన సంఘమేగి బ్రాహ్మణాత్మలు ఒక అడుగు మీరు వేస్తే తండ్రి 1000 అడుగులు వేయిస్తారు.
బేహద్దు బాపు, బేహద్దు జ్ఞానంతో, బేహద్దు వైరాగ్యము, బేహద్దు తపస్సు చేయిస్తూ ఉన్నారు. ఎప్పుడైతే బాపూజీని నేను చూశానో అప్పుడు వైరాగ్యం అనేది రావటం ప్రారంభమవుతుంది. మహిమ అంతా కూడా సముద్రుడిదే కదా, బేహద్ ఆల్మైటి అదార్తీదే. సముద్రం మొత్తం ఇంకుగా చేసి, భూమిని కాగితంగా చేసి, వృక్షాలను కలంగా చేసి, ఆ తండ్రి చెప్పిన జ్ఞానాన్ని మహిమ చేసినా అది తక్కువే అవుతుంది. రాయిని కూడా రాయలేము, సరిపోదు మనం చెప్పిన మాటలకి బాపు యొక్క మహిమ. అందుకని తండ్రి ఎంత గొప్పవాడో తెలుసుకొని ఆ విద్యను నేర్చుకుంటూ గొప్ప విలువైన వాళ్ళుగా అవుతూ ఉన్నారు. ఇప్పుడు మీరు బేహద్దు పిల్లలు, వజ్రాలు లాంటి వాళ్ళు, చాలా గొప్ప బాధ్యత కలిగిన వాళ్ళు. బాధ్యత నిభాయించటానికే తేలికైనటువంటి విధానాన్ని బాపూజీ చెప్తూ ఉన్నారు. ఏంటది? బేహద్దు కళల పరంధామంలో అయస్కాంతం పవర్ ఉంది, అక్కడకు వెళ్ళి ఆ పవర్ని ప్రతి ప్రదేశంలోకి, ప్రతి బ్రహ్మాండంలో యొక్క వాయుమండలంలోకి పంపిస్తే వాయుమండలం పరివర్తన అయిపోతుంది. ఏ పిల్లలైతే దీన్ని అర్థం చేసుకుంటారో అనుభూతి అవుతుంది, రియలైజ్ చేసుకుంటూ ఉంటారు. వారి యొక్క డ్యూటీ ఇతరులకు కూడా రియలైజ్ చేయించటం. విశ్వ పరివర్తన బాధ్యత సంఘమిగి బ్రాహ్మణులది. సంఘమిగి బ్రాహ్మణులు సంపూర్ణ బ్రాహ్మణులు, హాఫ్ కాస్ట్ బ్రాహ్మణులు కాదు. కొంతమంది ఈ జ్ఞానం విని వదిలేసే వాళ్ళు ఉంటారు, వాళ్ళని హాఫ్ కాస్ట్ బ్రాహ్మణులు అంటారు. మీరు మీ బ్రాహ్మణ కులం యొక్క దీపకులుగా అయ్యారు కాబట్టి బాపు మిమ్మల్ని, బ్రాహ్మణ కుల దీపకుల్ని కలుసుకోవటం కోసం వచ్చారు. చైతన్య దీపాలు మీరు. చైతన్య దీపాల యొక్క మాల ఎంత అందంగా ఉంటుంది. ఈ చైతన్య దీపాల యొక్క మాల విశ్వానికే వెలుగునిచ్చేవాళ్ళు. ఎంత వెలుగు అంటే పరం లైట్, పరమ తేజస్సు అనంత విశ్వాల్లోకి వెళ్ళిపోతూ ఉంది. విశ్వం మొత్తం లోపల పరమతత్వాలు వ్యాపిస్తూ ఉంటాయి. పరమతత్వాలను తీసుకొని వచ్చేవాళ్లే బేహద్దు పిల్లలు. పరమతత్వంలో ఎప్పుడైతే ఆత్మలందరూ ముక్తి అయిపోతారో బేహద్దు పిల్లలు జీవన్ముక్తి పొందుతారు. పరమతత్వం ఎప్పుడైతే ఆత్మ లోపలకు వస్తుందో ఆత్మలో ఉన్న జన్మ జన్మాంతరాల వికర్మలు సమాప్తమవుతాయి. పరం ప్రకాశం పరమతత్వం, పరం లైట్ పరం ప్రకాశం పరమతత్వం, మొత్తం వ్యాపించాలి. ఈ యొక్క ముక్తి జీవన్ముక్తి ఇచ్చేటువంటి కార్యక్రమం నిమిత్తంగా అయ్యేవాళ్ళే బేహద్దు చైతన్య దీపాలు. వీళ్ళకి ఇంత బాధ్యత ఉంది. స్వచ్ఛమైనటువంటి బ్రాహ్మణులు ప్రతి ఒక్క దీపాన్ని, విశ్వాన్ని కే వెలుగునిచ్చేటువంటి వాళ్ళు చైతన్య దీపాలు. సర్వ దీపాల యొక్క కనెక్షను జగతి జ్యోతి, అఖండ తేజోమయమైన పరబ్రహ్మ పరమేశ్వరుడు లైట్ హౌస్ తోటి ఉంటుంది. ఇది బేహద్దు కళ పరంధామంలో బాపూజీతోటి, లైట్ తోటి, ప్రకాశంతో ఉండేటువంటి కనెక్షను. అప్పుడు జగతి జ్యోతి వెలిగేటువంటి సదా అఖండ జ్యోతి స్వరూపం అనేటువంటి అవినాశి బాపు తోటి అవినాశి పిల్లల యొక్క కలయిక ఇది సుఖదాయి అవుతుంది. ఒక సెకండ్లో అవినాశి ఫలితం, ఇలాంటి ఫలితాన్ని పొందేటువంటి నా అపురూపమైన పిల్లలకి, అనుభూతి చేసుకునేటువంటి పిల్లలకి జీవితంలో పరం సుఖం పరం శాంతి నిండిపోతుంది. మాయ నుండి దూరం అయిపోతారు. మాయ మిమ్మల్ని తాకను కూడా తాకలేదు.
బాపు మరియు ఆప్, మీరు మీ తండ్రి, మధ్యలో ఇంకెవరు ఉండరు. ఇలాంటి స్థితి ఉండేటువంటి ఆత్మలు ప్రతి దీపానికి వెలుగు, అంటే వెలిగేటువంటి ఆత్మలు విశ్వంలో అంధకారాన్ని తొలగించేవాళ్ళు. ఈ యొక్క దృశ్యము మీరు చూస్తూ ఉండండి. అందరికీ వెలుగును ఇవ్వటం, ప్రకాశాన్ని వ్యాపింపచేయటం అనేది జరుగుతుంది. ఉట్టి నోటితోటి చెప్పడం కాదు, అనుభవంతో ప్రాక్టికల్గా చూసి చెప్పండి. ఏదైతే సీను మనం చెప్పుకుంటున్నామో అది బుద్ధి ద్వారా ఇమాజినేషన్ చేసి మన బుద్ధితోటి చూస్తూ రియలైజేషన్ చేసుకుంటూ అనుభూతి పొందితే ఇది చాలా హయ్యెస్ట్గా ఉంటుంది. మాటి మాటికి ఈ విధంగా వినటంతో రియలైజ్ అవుతూ ఉంటుంది. దీపం అనేది అవినాశి దీపంగా ఉండిపోతుంది. విశ్వమున అంధకారం తొలగిపోతుంది. వెలిగే మెరుపే అంతా వ్యాపిస్తూ ఉంటుంది. ఈ దీపాల యొక్క కిరణాలు అంతటా వ్యాపిస్తూ ఉంటాయి. విశ్వం లోపల ప్రకాశమే ప్రకాశము, లైట్ మైట్, లైటే ప్రకాశమే ప్రకాశం, పవరే పవర్. ఆ యొక్క ఆల్మైటి అథారిటీ యొక్క చిత్ర ఛాయలో మీరు ఉంటారు. అందమైనటువంటి దృశ్యం, బేహద్ పిల్లల యొక్క దీపాలు దేదీప్యమానంగా వెలుగుతున్న దృశ్యాన్ని బాపు చూస్తూ ఉన్నారు. అచ్చా, ఈరోజు నేను ఇదే చెప్తున్నాను అంటున్నారు మా. అనుభవం చేసుకోండి, ఇది చాలా అవసరం. అనుభూతి చేసుకోవాలి పిల్లలందరూ కూడా. బేహద్కే బేహద్ పరంపరం, మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. నమస్తే, పరం శాంతి.